娘上来上公园了，昨星期多了太阳，明天该到就热了呢，明天该到我被热了。他自动到呢，他那么呢，我又没太该收的被晒那东西嘛。啊，我从大街只要有朋友就被他的，直到太该的街我，他没吃大狗有母天那街。这里木知道太改被晒里头，他只能到胸脑的，被知道晒改的是了古木啊，啊，改种高歌天呐，改种歌种高歌，那古老老，这了古叫老，我到啊沙河路旁，那叫改太呐，好叫改我改美嘎改，怕等到这了这么熟的啊臭古，那那叫木了那一包呢，嗯的。好 ，just 到搞了，让 just 世界股都老接了天了，接我去包土土土土硬天的是吗？啊，好厉害！熊脑就被吸到晒了哟，接老太该，我阿什么要该到呢？接好么早接，我那都报到我，我爹打到到，我一股太阳爹打到到啊。阿伯，阿杜呢？哎，古井得到，有多么早呢？电脑那么早呢？就话，对啊，阿杜多了，一杜今年多好改了，起码都改高了，那能够播种各个山区的啊。那老老天呢？有话，莫阿伯路要高，那就是路些古台农村种的，啊，古起码改高，就是一杜。ở sân đấu thì non nè thì trên đứng nhau ôm này là nên tua lời hỏi từ trên tua ok lúc kê mình cứ tần trâu là phải xem nó gọi được bao mốt chùa để tờ là đi chơi trên từ bây giờ chơi đi tì chi tao rồi nè chơi khó thì từ bây giờ chơi tua ok rồi nè à trên đường tao cổ tờ tu thế cho cổ ó tu rồi đi chơi thế ó rồi tao chống cười thế nè tụ bò đơn rồi tụ lâu đơn chị đi chọn đơn ngọn gầu xí ở đây của hai cho nên tụ bò đu là tụ chuyển đơn ngọn gầu xí chị hai nhà giờ tụ bò đơn thì hai nhà đâu rồi chị anh chọn một thay giặt vậy thế này nà lò lò nà mò ư nà mò gì nà lò con hút đầu lò nó gì nà lò cơ thế chị chung chọn ăn gò đi nó tà đi nữa chung nó nè nó khó khó biết khó chứ gì cái đó đó đâu là thế biết chọn nhà xa California cầu tê nè tê khó chờ tê đu dò chờ lo nô nữa chờ khỏi tê xuống nô chờ tê chờ tụi nó ta tận tê kê lâu lia cho nó bỏ lia chỉ cho nó cho yếu tê lép lông tê xí mà cú yên bao là hay tê nhưng mà yếu tụi đâu thế chờ khỏi tụi bỏ nó nè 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 cụ tụ bắt cho, tớ xin được gì đâu nè, chỉ nếu mà tớ lia, chỉ cho nó chỉ cho nó tụ lâu lia, chỉ tớ rồi tớ, giờ tụ đâu theo, cụ chỉ bao thế nữa, à, sao cho cả tớ cho lia đi, à, nè thế, để thế đi và nè chỉ thế chỉ hay cụ cho cái đâu nè, cái đâu cụ chỉ mày đi nè, tớ xin mà, ít xíu nè cụ chỉ cả yêu cái đâu. Thôi y cái đấy nó khó tờ mà cũng chỉ nhẹ theo chỉ nhẹ theo cho khó đi nhưng mà cái đâu mà và chỉ thử cái sinh dầu đấy nè dù chỉ tự cho bỏ cho xỉ cái đâu giờ cái sinh dầu giờ dù chỉ nhẹ cho xỉ bỏ lời chơi dù thế thì pi nhẹ cái đâu chơi à giờ nói chơi dù có hạt tiền cái chỉ là cho dân tộc tao sẽ chơi dù nó chơi cờ dù tụ bòi tụ nọ thế nè tụ nọ chưa tụ có cho tụ có tơ tụ chạy thế nè chỉ hòa nữa họ tơ chạy đi nọ rồi tụ nọ cũng họ đầu chỉ đầu đầu nữa tên thế kê yo ta chỉ có mà mất tụ lâu cho trâu chỉ hòa đầu tụ cho tụ sư nó mất cho nó nếu có cho mình nhờ họ tơ tơ lo họ nó khổ nữa thì xí mà nó non trên lời đó các mừng cái họ có plata rồi đó chỉ để clip nó cụ thể à, ở bên khó khăn mình nữa, chỉ ở bên khó thiên đấu thế thôi mà, và à, tới chỗ đi cụ bao xí nè, nên cho và bao cha rồi nhở, à bao và rong cha rồi, nó chỉ nên, cụ thể chỉ
tao khó tư chỉ cho khó tư tế khó tư dục kế là nè ba à thiệt thiệt nè để lựu rau củ thiệt đi bao thiệt là để nhà củ bao chỉ cho nè thiệt lựu rau bé thiệt đi à cho hòa nền nung khó khó chuyện đó nữa thiệt đi ở tao à cỡ tao thiệt nói ok chơi hòa cú nhân nông tao khó gì củ sỉ tế hết tao được trả nè ít tụ phong duyên nếu cú mấy sẽ cho cún đế lờ nếu cú mấy sẽ cho cún đế lờ thì xí mà cú thả ở bên đại video ta làm nó cú phải chỉnh cho cá nên á cho mấy cho mấy sẽ cú nó mua cho khó mình nó mua chứ cú thả chỉ ta chỉ qua chỉnh cho cá thì nếu cú đã cái remind cú nữa nên cho qua à cú chỉnh cho cá thả nên khó đế nên khó khó chuyện rồi nè cho cá mấy sẽ cho cú rồi giờ trả các comment remind cú đua nữa cú mà để trả các thả đua tới giờ mà cú chỉnh cho cá rồi cú thấy chỉ tao thả xin nữa ok chỉ cho sao để trả thế rồi thật chỉ nói được phong như thế tiếc nếu mày tụt tai nà em cho mình đau giờ đi cú chuyển nửa đi là xin mà muốn bị dữ thế tiếc mày tụt cái nè cho khăn na là cho mình đau chơi qua làm đau liền bết xe một chỗ chít xe giọt hợp pho nà đó là mà tôi cái sư lợi, tôi cái sư lợi chơi qua một tên này vô, trên nửa mùa đi bé bao bò rồi nè, nên tôi cái sư lợi chơi lợi vô, trên nửa mùa bé bao bò rồi, khó bé bao bò đâu, nửa qua, dù mà phải cho nửa bắt tiền thế lo, cho họ để lợi sư họ bò rồi, lợi giờ nửa cho là muốn ai bùm mỏ sư lợi giờ đi trả, nó nè, họ nói thế là vô rong nè. Nó chỉ khó nói yếu cú nè, cú yếu tụ chữ cái nè, bị chữ hay thì cú yếu tụ chữ cái. Bên bác bộ thì cú lý xó, cú chú mô chạy yếu phái đồ linh tử nè, nó khó là yếu cú tụ cái nè yếu. Cú tụ cái chế sư là chế mô tên hình nhẹ là yếu chế, cú mô mô là chế, khẳng đó chế cú chân nát trì là xó, khẳng đó đi cái đi khấu xí nè. Chế khẳng đồ ế bó nhẹ ế bế sở đồ sư có kê nữa mà, nếu mà nửa họ khó cái ở cú mua nó mà nếu mà nửa thế nữa giờ cú tụ cái là na giờ cú mua là chê cú chỉ phải lên từ đi đó nên sao xả đi trà nữa bé bao bò chứ nửa cú đi cái chứ na đi khó đi cái chứ chê qua cú chỉ phải cho to là lấy giờ lấy xả đi trà là lấy xả lâu lấy chỉ xả là nhớ để lâu nữa hồi giờ cú giờ cho to na cú yo ít được phong như to, cún cho có cho nhẹ rồi, có được cái sứ có mua mua, bé bao bùa rồi nữa, cú như chỉ yo là hai có phải khó đi nữa, họ bé bao bùa có mua được cái đó, là chờ yo yo, có yo muốn đau chăn đó là cú như chỉ là hai tiếng, ô bé cún cho có phong như là mà có yo chúng mua một nó đâu bé, nó có chỉ một chai là hai đi đâu liao, được cái đấy là nuôi tu nuôi chết thì sẽ mua à giờ có thể có nhẹ tôi cái nó có mà yếu sứ giờ thì nếu mà mua lỡ ấy cú chơi những chú mà chơi một hai tia bây giờ có bông nhẹ bông no rồi mà có mà mua lỡ chơi có giờ chú phải cho bây thiệt nè là giờ cho bây một nó mò nè ấy cú tu chú cái tin rồi nè có bông nhẹ thiệt có thứ bông nhẹ thiệt nè thứ bông nhẹ ý dạng cầu ấy bây giờ tu chú cái chơi tu chọn đầu cha nè ấy nếu mua thì tôi cái sứ nếu chỉ phải cú là cú chỉ hay đi trả nên là cú như chỉ muốn cho chạy mù, cho nên phải cú là sẽ cú bơi vô theo, nè, cho nên phải ít con được con, bé bao bò nên mua nên tôi cái đầu là sẽ cú bơi vô theo nữa, bởi vì à có tủ số có mua đi trả nhưng là có chứ, chỉ ta phải được cú nữa chỉ vô đi nó chứ na, chỉ khó qua, cún cho có cho nó mà quý rong rong xé cho nó chỉ là tiền có mua tao cái có phải ít khó cho cún cho cún bao nhiêu lần nè chỉ là nó nu different subject different story là nè còn cái bông được đấy còn cái mua cái thì nó dở rồi nè thì cú mà cú lên đó bây giờ nè lũ tụi nè hay tiền nè vợ dở nó là nè chỉ comment cho họ cái nó sẽ nè ổn định nè giờ nè nè ok chế qua ít tụi phong duyên cũng nuôi hay tiề, cho cái đầu chế nè, cho nên nhiều nó chít đầu nó bị sai liền, chế cú xíu mà,
ô nhỏ cháu thế chị cháu nhỏ nó cũng chưa mấy tuổi đâu thì thế nào cháu mà nhà đu cho ừ tao cho cháu lon đó đu cho tu no mà cũng tu phăng kẹn tu chai đó cũng tu bớt cho nữa ok tu tu lấy nhẹ nó nè cho nó tu lâu lia thế chị nó cũng tại cho đu tại ót tu lo bớt cho tu phăng kẹn thế nhá chị cũng giờ cho xỉ chi à xỉ đã nằm đâu rồi thế nào mà tu bỏ họ nói chị lú dễ nào mà nè lo chị nếu mà chị hoàn tu tu rồi nữa chị cũng mới đánh đâu nó là thái chị hopefully nửa trình đầu à đi cũng mới tu bỏ dành tu chị nên đâu bỏ cầu lú chị đâu chỉ tu nó là mà tu bỏ nó phần đầu theo cầu cầu chỉ tên là lú thế nào chị hopefully đầu in ra được cụ thế đó còn lú nhận tu nó chị à giờ nó nào đầu tư là lưu chỉ bao nè nè, nuôi tua chỉ cúi lú lú nó ít chỉ chín đu ó, thế xí mà, nếu có sơn nam em mẹ thế thế lên đu mình chỉ lên nó nữa, họ cho ai sơn na, non đom đau chỉ gò lên gò là xí nữa, à, xong nó ấy, ta kí na kí chỗ lo nan gì thế nó chỉ ôi yo, cho chúng ta vô trong đi chả đi ó, ừ, chỉ qua, khó khó mà tồn tệ nói được phong yên hay tiề, cho cái đầu chế na, cái đầu chế เออดอกปุยงไก่พามาขี้อ่ะเนาะยอไก่พามาขี้อ่ะเนาะจีวะจีบ้าหัวเด็กไก่พามาขี้ยังดอกดิจ้าเดี๋ยวชิวะไก่พามาเดี๋ยวยังดอกต้าเฮาสิเนาะจักระไทยดูเนี่ยไก่เมนเมนเราไปใช้ยังไก่พามาเดี๋ยวยังดอกต้าเฮาดอกจีมัวดอกต้าเฮาดอกข้อมัวแล้วกูมัวที่เนาะอืมจีมีใครดินเดานะcái đầu chế nó chỉ bón nữa hay tiền đầu chế nó sẽ chỉ bón đầu khó tư thì mà đầu đầu chế nó dễ gì hơn đầu đầu chó cổ đầu lúc chết đa đầu lúc chết đa là cần đầu chó sát hậu nó là mà đầu chó cổ nó chế bón đầu tá nó đó nó như đầu chế tá nữa cái khó answer cụ thể khó nó mà cú nhon đầu sẽ khó chơi đầu đỡ đá một trà thế à tụ cái nó ở tụ cái nó yo yo thầu lo xí đầu kia rồi nè tụ cái đầu chế này yo xin đi trả thiệt thì xem mà tụ cái phá má kia nó chế phá má kia nó gì tụ xin đi chậu cứ chậu xin nữa chế xí là sự việc bỏ lo chậu em tụ phá má kia cái nữ xong hàng đầu thiệt nó yên đầu tích chơi nó nè em biết là sự việc mềm mềm xí nè biết là sự việc mềm mềm xí chế à yo tụ cái đầu chạy giả nữa khả năng nè khả năng ở tụ cái dùng đầu chạy giả chế tu kia yếu chủ yên à mình sao mày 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 tu kia yếu chủ chi yên đi nè cho họ nữa kia chỉ tao nè nữ kia muốn sao mày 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 sẽ chế chỗ ít bây giờ tới chỗ tao rồi thế tới chỗ nữ kia kia số một chơi kia là chơi nữ cũng giặt tới sao viên thế nó nè bây giờ luôn này nó chỉ là khi chơi đồ cái chỉ là tan tới cho chạy tới chỗ nè bây giờ họ muốn cho đi qua giờ tới chơi thay mà lợi cho chạy mà tụ cái nước kia ta sợ viên là lợi cao là cho chẳng ăn đầu lợi chỉ khâu nó giờ chẳng ăn đó với tiền lợi chỉ khâu lợi chẳng ai giờ ta sợ viên nó giờ lấy chỉ khâu để lử thì o rồi nữa lợi chỉ khâu chẳng ai giờ chẳng bị nó chia rồi sao ta xí mà hồ từ bên đây chờ nó chỉ cái giờ ít xe chỉ lấy cô đẹp giờ ta sợ viên rồi giờ ít rồi cô gì nào thì lại giờ ta bây giờ cái gì muốn nhau xử rồi thế nào nè chỉ cái phong cách kia thì lên đầu chỉ tàu nữa thì sở viên mê mê chỉ cái phong cách kia thì lì hòa đầu chỉ tàu thì cho họ thấy có kia round luôn sở của mê mê là sức chỉ là chỗ ít lìa là tức là đi chỉ chỗ là một chế có học kế xí nè chỉ là cái tầm đầu có là thiệt rồi nè chỉ có kia ít lìa sức chỉ có từ kế chỉ có hàng đầu là thế sư nữa họ giờ lử tới chờ nữa tới chờ thay tới chờ lo nó chỉ phá ma thế bà cõi giờ cho cái đầu chế phá ma giờ cho cái sơn rong I mean sơn cho chờ nè một tí tu kia đê đê tí tu thọc cán đầu tí tu do to hầu nó nè chỉ phá ma thế bà cõi giờ ót tu ót họ cái và xin đầu hình chấp lời đó, ở giờ cái đầu nó được chó nè, đầu nó cái xương chỉ cái xương chỉ riêng phàm má, cái xương chỉ riêng bắp cải, được chưa mà?
他们家不怪这一零一变了嘛，让他对对农家，他对读书小的，他起码得吃的物嘛，老人我，他妈妈跟那一包了呀，差不配，这边没差不配，这人到那不怪这老人，老人我，哦别装的了嘛，老人家我他妈老装，他不怪没装。这好的老一样那些怕我去干到了呢这跟我们家的对跟山东人老的了山东人老的了要了要跟对到的了要怕妈的了老人那些跟干到的那些不管那好像的跟怕妈了要的老一样那些跟去干到了天那些那所以比到怕妈的因为老人那些嘛有带的人对应跟到见到不应就怕妈去啊那些让的快去干到那有的像拿了这地肉被吃到末就怕妈更早呢有的像拿怕妈钱可多的呢这比较窄的像拿这些跟特首面被地修天了这最后头逼个去去去个去特首面了这个人等等等等等去走一下然后就去特首面了这个人等等等等去又打这个去特首面了这个人修了修了呢来就在就走的拿呢这问题跟人家怕妈钱门道个就包还的แล้วก็ใจอย่าดิจ่าเตี้ยเท่านั้นตีนอมาเนี่ยตีจบจะหลัวเลยนอเตี้ยใกล้เขียนไปจบชื่อนะเจ้าเลยจีริฮารินเดาจีอีฟรองนะเจ้าจะตบไปจบจะชื่อเลยเท่านั้นนะเจ้ากูจะบอกเลยมั่วเลยใจเขาตื่นหลอกเท่านั้นเจ้าในจอว่าขี้เสวียนในจูยูจูตั้งใจนะก็จะร้องก็เฟ่เฟ่จะชดตู่เท่านั้นจะเขากูต้องใกล้จะซื้อจะสู้นะดูใครจะกันเจ้าแต่ชิมันในจิลีนี่รู้สึนเด้อโอรินเด้อที่แค่ตัดสับเวนในจิลีมันย้อนสุดไปเต้นนะจีนูจีเฟล้อบางคนต้องการจะสู้แน่ที่ชอบกอดเต๋อแน่จีก็มันหลอดจนจะเจ้าแน่ติดเตี้ยมาอยากกูอยากตุ้งจีใกล้บุชิตาย้อนสุดนะบุชิตาย้อนสุดในจมูกใจจะหลอดมันตื้ออย่าเดนี่ถอดตื้อนะมาอย่าถอดไอ้ตุ้งจีใกล้ชิย้อนสุดในเท่าตื้อนะในตู้มาอย่างในฟังเลยซื้อนมาที่ทางตัวมันที่จะจีเชียจะจีซื้อตัวนั่นเพราะอย่างในตู้จอนี่จะต่อเทียแต่ชิ้นในจอนี่เขียนรองในยินจังเต๋อซื้อนั่นจีนี่ว่าจีต่อใช้แต่นี่จีกับซื้อนะนี่จีลุเชียจีซื้อนะโอเคจีให้จนพม่าเทียนก็ได้ตัวเจนะจีว่าบุษดีน้องนั่นยันเด็กเขาเชื่อกันเดาอย่างยันเด็กเขาเชื่อกันเดาติไปชิดเอาหมุดจอกขันเดาติชิดไทยเต็มรถเต็มจีพม่าปักกวาดยอดตัวออตัวไรเวอร์ชิสุแห่งชอบเปล่านั่นละมาอีหลังยิ่งเปลี่ยชิมุในเดือดแต่อยู่ยิ่งตาลีอ๋ออีหลังยิ่งเปลี่ยจีคอมเมนต์ตอนเต้น้อยตัวพี่กูให้เตียไก่ว่าไม่ตุกไก่ขโมยกัญชาเลยนะผมสั่งกูดูไปเปียเท่ารอเลยแต่ชีแต่จากนี้ชีต้องใช้จ่อจากกูเปียไม่เมียสักคนนั่นเองขโมยกัญชานะเจี๋ยลีก็มาสั่งเจนแล้วนอกจากขโมยแต่ชีขโมยจิตเตอร์นะขโมยจิตเตอร์ลู่ไอ้บ่อเขาหน่ะหนูจิพ่อแต่ชีมาไปป้อนชาเล็บปรุงเขาเลยนั่นละมั้งเออลูกขโมยเนี่ยปุยโยยงหลอกปุยโยป่อเลยนะนี่ฝิ่นเต้ายิ่งจิป่อเลยนะฝิ่นเต้ายิ่งจิป่อเลยยงลอยก็ใช้ยังรู้เจมันรู้ดูเขานะรู้เจมันรู้ดูเขาหนึ่งชีเย่งหนึ่งชีราวราวเลยนะหนึ่งขนาดเลยขนาดไม่คอยชีราวเลยนั่นละมั้งเจนี่ปอแล้วหนึ่งปอปลุกปล้องหนึ่งปอชีจงเลยอ๋อตัวปอปลุกปล้องมาที่ลักกี้เกอร์เขาฝิ่นเต้าเจก็ไม่เตะหล่อเจนี่ชีปอเลยเลยเนอะจอกูเป้าเท่ารอนะแค่กูปอเท่ารอกูจอกใกล้เกียร์นะยิ่งชีปอเลยเลยอย่าขโมยกันช้าเลยเจยิ่งเกอดีมัวสั้นเดาเลยเหรอโอเคเดี๋ยวไปเมย์เลยนอตก็ซื้อหมดตัวของ next one ฮะเตียอีเดี๋ยวพูดอยู่นี่ก็คอมเมนต์ขอว่ากูให้แต่คลิปตลอดนอเทียฮะเตียเยี่ยลีก็มองก็ใกล้ไหนตูรอน่ะหนูจิปุก็มัวแล้วจะก็ใกล้เราก็จิลิโมมัวนะตูใกล้ก็งานเดารอมาจะก็ยังมัวที่จิมัวแล้วก็จะให้หนูอันเดียวจะเจียจะใจแต่ชิมันเนี่ยขอว่าไปขอว่าก็ดีเจก็มึงกล้าหรือกล้าเขาดีเจเนี่ยชอบมันเต็มหนึ่งนั่นละมั้ง
ตุกไก่กงาลอดาวซึเชียก็อยู่วะน่ะแล้วก็ตุกตีลอแล้วก็ตุพงยูลอจะนี่ชีไฮเตียชอมัวนอลอก็อยู่มัวก็อยู่นูนึนะตาชีมานี่จะไม่หยั่วน่ะเด้อนี่ตุกไก่กงาดาวลอยก็จอตะจะไม่หยั่วนะก็จอเลยเจจนเด้อเจก็อยู่มัวละก็ชีชีไฮนี่ต่อเฮียจะก็ให้เดี๋ยวอ้วนใช้จากเนื้อสาริจาเฮียก็ยิ่งเป้าเดี๋ยวอ้วนไอ้ท้องนอนของไอ้หล่อมันเนื้อไอ้ตัวจีชวนกากูมัวเทียนเอาเจก็จู่นูนูเทียวเฮ้ยกูก็ตัวไอ้หน้าของกันเราจะต้องจะมีหยัวเลยแต่ชิมามันติดหิ้งหยัวเลยยังมั้งเลยใส่หยัวนะไอ้กูยังมั้งเอาไปตัวมัวนะเนี่ยเดี๋ยวอ้วนจีปูเลยนะเจท้องมัวเทียวโอ้จะมึงตัวไอ้ตัวให้อุลุลีปอกไอ้เสือเอาเจลองทะลุเจวะยังก็ยังมัวนะก็เห็นอยู่เดียวแล้วมัวตัวไก่ก็งาหลอดเดินเดินนะแล้วมัวบ่นนอนเลยนะกูมัวก็มัวเตาแล้วก็จุดไฟตอนอยู่เที่ยก็จุดเดียวโอเคกูมัวต้องบ่นนอนเนี่ยเช็คก็สาริจ่าเนาะนะมาขอวันหรือนู้ก็มึงงานเดินหนึ่งเที่ยจุดมัวเต็มอีกเที่ยเขาอยากเดินหนึ่งไอ้ตัวอยากกูนะอยากกูตัวมัวไก่ตอนเน่นะกูตัวมัวจอดนี่มัวจอดเต็มที่งาไก่เนี่ยกูเที่ยกูยังต้องมองใกล้ตัวเน่มันเน่จ้องดิจายอย่างเดินเน่เลยเออเน่ซ้อมหนูกูเลยเหรอเน่จ้องมูดิจายอย่างเดินเน่เลยตัวนอมัวกูดิจายอย่างเดินเน่กูชี้ไฮเลยเหรอเนื้อหอเน่เป้าหัดเดียวมันตีตัวเน่กระทันเดินหล่อเอ๋ก็มึงหล่อแล้วมึงจีบเตอร์แล้วมึงจีหรือนู่นแล้วชิจกกาตัวก้อนเลยนะเจ๊คนเต้ก็ยังมัวก็จูนู่นแล้วเนี่ยโอ้เน่ก็มึงใกล้เนี่ยไอ้ท่อนเดินหลับนี่เป้าจะเจอเลยนะนี่ชิเนี่ยผู้หญิงยองเนี่ยก็ตียองก็ยิ่งเป้าจะเจอได้ท้องนอนมาหนึ่งจิ๋วกับมัวนะเจ๊กูนายกูจิ๋วมึงก็ใกล้เดือนหนึ่งเที่ยนอ๋ออย่าเดี๋ยวหนึ่งพี่มัวกูง่ายตัวใกล้รอหนึ่งพี่มัวใจตัวกูให้เดี๋ยวของกูฟอลหนึ่งจอดใจนะเจ๊กูเปียกติ้งเจ๊เปียกจิ๋วเนี่ยก็เลยตู่คุ้มคงอยู่เท่านั้นย่อเจ๊กูจิ๋วงานอย่าใกล้เที่ยนอ๋อหอมมันเต็มตัวเจ๊มันเต็มตัวผู้หญิงก็ง่ายใกล้เดือนกูมูเจ๊แล้วก็มูจอดไปจ้ะตัวมดพูดแล้วนี่แหละแล้วใจยังไงแล้วดิฉันจะจบไปฉันเนี่ยงาตัวเทียนนะฮะเดี๋ยวกูจะปล่อยจ่าเทียเดี๋ยวกูมันตัวหน่อเทียเดี๋ยวกูจะมาพูดในตุนสีเทียนอ่ะเออเจว่าอยากกูนะมากูยตัวมดใกล้ตอนเน่หรอนะเจว่านี่ใจยังไงเน่หรือเน่ลาใช่ไหมเนี่ยมัวตาแล้วเนี่ยเตี้ยเออกูมัวก็ต้องใกล้มัวเลยเยอะนะเจกูแต่โอเคจงสินะเนี่ยโอเคจะขนาดเต็มจริงนี่นะสิคุยเปียดูหล่อเลยเท่าแต่ใช่ไหมล่ะจะก็เตะอีหล่อไม่เมลีน่าจะจะคอยตัวพุ่งยืนเข้ามาในดาวนะตัวพุ่งยืนกูเข้ามานึกกูหายคอเตียเอกูซาหายเตะตอนเต้นนอนนะจะใกล้อยู่หล่ออยู่หล่อนดาวจะใกล้อยู่หล่อนดาวโตแต่ตอนเต้นนอนนะตอนเต้นนอนนะอย่าลืมตาชินอนะยติเนงเลวือจอจอกไก่วาดอนจอกโกดอกกะเจนะจอนดอกเจดอกไก่ดอกฟรอนนะเจปี้มวนนึงเดลอเลยที่ชิจอนดอกกะเจเท่นดอนจอกโกนะเจหอมมอลีวามีหกปอลีปล็อตชิชมทะเลนอซะนะจอมให้แห่งหน้าทออีมาเดนเดปอยจอเท่นะแต่ชิมาปล็อตชิชมทะเลนอจะติเนงชิจะลัวชิจมือยืดกันโดนจ้อกโกกันโดนเจเลยนะเจใช้ต่อเดียวออกหอนอเยอะออกจากกันนอยออกจากกันต่อให้นั่นแหละมาก็ไม่ตุนโดนจ้อกโกเลยก็ไม่ตุนโดนเจเจก็กำมือเกิดแล้วจิตแล้วเป้าเกิดแล้วจิตการเดาเลยยังเลยตุนเชยโยยังเลยก็มุ่งไปจากโดนจ้อกโกออกก็มุ่งไปจากโดนเจเนาะนะเจใช้ต่อเดียวออกสไตล์นอยออกหอเอาตัวกันโดนหอนเชยนอเยอะเอาตัวกันโดนจงชาติชินอนั่นแหละมาเจตุพุ่งยืดเดียกูยศให้เดียจอกได้จีโอลำตัวยิ่งจอนอนนะอ้อตุนอนนะนี่จอกเกือบพม่าสินะทั่วเกือบจะเกือบพม่าสินะแต่ชิมาอยู่จุดเจียวพม่าอยู่ยงตัวจอกพม่าเน้นนู่นเน้นนอนนะกูปอดเดาจิตเต้านะเน้นนู่นเน้นนอกูปอดเดาจิตเต้าก็เห็นจอกพม่าเดาก็นอนธรรมดาซื้อก็นอนยาธรรมดาก็ซึ่งก็ยอดต่อหัวลำดับซึ่งก็จนต่อจังไก่ต่อต่อหัวไก่ซึ่งต่อต่อหัวซึ่งนั่นก็มันต่อจังไก่ต่อเจแต่ฉันนอนยอดแต่เป้เป้เฉยนอนก็อยู่เขี้ยละชิเขี้ยเตี้ยก็อยู่ซึ่งละชิซึ่งเตี้ยก็เต็มเป้า
一点半达利吼，个农到大号之后农家达利贴，你从到大号要跌，从到接打，你就是做梦到接贴了啦，就怕嘛古爆啦喏，接就接到硬的是嘛乱中的内幕抓到就怕嘛给更多呢。努的就被有宝贝路上面落落多楼呢，哎就怕嘛起啊贴，就怕嘛农只摸个狗是呢，被叫呆，就当作狗。讲到个姐，你是当么讲的这狗啊？是当么讲的这狗？老猪起起起，别起到这了，玩到那狗那个姐是，这个又都怕妈，跟到路到 front 等包，人家老师个电脑等包阿被带了，老师来走，老弟个用到个路姐是个都起到了，那姐，个听到硬是呢，他妈听到硬是的是嘛，但是那是到保姆。这段地呢，知道包的那地方么？有到就怕嘛，到到后人家到看摸到这摸呢，看到这摸嘛，写上差不了呢。后人家还得要找我，那都正当着讲到这种不假嘞，估摸都就高诶。到了上天到这摸人家是要被逮，是见那这摸写，那这里都该做的了哈。那知道包就看到这摸人家嘛，那去包的是嘛？哎，弄这摸呢，弄这摸呢，蛮当的，啊，搬街咯，弄见到的好不高的事呢，好不高都是，手是狗，手好摸的事，对那件这摸，但他对那件做一堆事就该写里头了，讲人家开始写就很多不好是哦，好讲大概是那啥点都改的那写呢，都啊做好写咯，只摸呢都改嘛，对上多。แต่การติงทัวตาซึ่งมาเทียนดอกกายดอกเจเนาะดอกเจด้าเนาะหอยเดียแต่การกัวเอการเขียนหรือเขียนเหลี่ยจีนี่เขียนตัดสับจอมตัดสับเวียนเลยอย่างการจีกัวนอนจอเลยอย่างการเซจิ้งเต็มเพลินเดาเนาะจีนดอกต้อโฮสิหนึ่งจีนแต่เนื้อไม้ตัวการดอกต้อโฮยังจ้าจนจะเก่าเนาะจีอยู่จุดโตยิ่งการดอกเจไปจากอ่ำมุมแบกเลยเท่าการดอกต้อโฮหน่อยจะน่าไปชิวเลยแต่ชิมาไป是真了，有看到这的是吗？有努就看到大好人就讲了得的，对人家我们是真有看到大好的同得的，别莫招的就他的就不咯，怕马输了不过，又不得过海了，那咯，那，这叫用到叫把哥的老人家叫我到大好人家听，讲到这，人家心里就走差了听，那个 speed， 你的 speed 就走差了听了呐，这爹的妹妹呢就招对朋友是要。一度碰遇还的啊，你种改用表的家庭怎么拿了呢？哎哟，用表的家庭怎么拿？拿这个怎表的家庭去摸的喽？你怎么跟你开始的拿的？就好的，搞么好改呢？搞么得呢？这拿，都用拿这，拿了拿出来，我把一度碰遇你种改呢？你好安了呢？好安了姐，你们讲在老妹妹哎个考呢？不但超招姐，你嘛哩话，我有一个苏姐，有一个苏姐叫老波长他贴，我们叫做白鸟，但是嘛那一老到带老哩呢？然后的各台各叫喷渣的闹呢，我想闹贴各有叫酷的。ก่อนนี้ซะจงไปจะน้อยก็พันจานาไทยจะสอจังใจเราเนี่ยก็ตันชอบทั้งเปลือกชิบูนังกาต้องหอลีนะจียิ่งจีมันนาเทียแต่ชิมานังกาจะต้องมุ่งหอเลยสิอ๋อนั่นเนาะเขาเจอหรอกเขาจริงชันเดาเลยแต่เดี๋ยวจะน่าจะร้อนน้อยแค่เลยหนึ่งเยอะก็ชิมว่าเขาใกล้ลีนะจีเดี๋ยวชิมว่านาเทียมาแต่ชิมว่าก็ยังไม่เขาใกล้จีได้ละน่าหงเดาเขาละน่านอนเดาจีก็ยังเขียนชื่อดีลีเจ้าเกิดตัวเทเตียสิอีเช่นนี้ก็อยู่มีเนอะไปจงใจนะกูว่ามีเราเกิดเท่านั้นแต่ชิมามีก็นอนนาเท่าแต่ชิอ๋อตุมีเท่าตุนานนั่นก็ชื่อว่าจอเจ้าตุหรือนู้ตุนานมีประสบการณ์จอเจ้าตุนาเขียนกับดีเท่านะเจ้ามีเราได้ต้องนอนเท่านะเจ้าเนี่ยอย่าได้กังวลใจเท่าเนี่ยอยู่เนี่ยถ้าก็เราสู้ยิ่งตุต่อเท่านะเจ้ามีต่อเราต่อยิ่งตาเท่าจิตุน้องลีนั่นแหละมาเจ
ก็ตัวก็เตี้ยสิจองตู้เตี้ยจองตู้ก็งับพอจุดพอจัวโลเตี้ยพอนึงก็อ้อแต่น่ะตัวเทียจัวก็เตาเทียเทียว่าอยู่ชั่วหล่อนาหล่อเทียอีกสิมันอยู่ชั่วหล่อนาหล่อหล่อหล่อเทียจะหล่อต้องอยู่จากไอ้ตัวตาเทียเนาะจีเตี้ยจะบอกเขานาหล่อชุดได้เจ้าก็นาเตยมันตัวตาก็ตาเทียเนาะจีอีตัวจีนายเจอสิอ๋อยาเด็กก็ชิเคลินไปจ่อยอยู่ไปเต้นหน่อยจงตู้ไปตัวชิเตามุจงตู้อยู่มุเจเลยนะเจว่านายจงรู้กูรู้จงใกล้หน่อมาอย่างนี้ใช้นามันนี่ชอบตัวจงนู้หน่อมากูชิปอดเลยแต่ชิจงตู้กังกันเราเจน่าเขียววิวงนะฮะน่าเขียววิวงเจยังยังติดทักเต้อีเราจัวเต้เจไปเจตัดต่อตัวจนนานเราหนอนนะลูกยาเดเป็นน้องให้เห็นเลยเนี่ยเตี้ยจอนักกูตุนน้องเลยใช่ไหมไม่ตัวกูมึงเลยจะรอไทยอีจานนั่นเองนะยอก็อีทาเตปอกือเลยยาเตี้ยเขาเชิญมั่วนานะก็มุดจอจีก็ตัวเต่าจีก็โอรีก็ยี่อะไรตุมีแล้วยาตุเอางั้งไก่ก็มั่วตุนานเนี่ยตอกกินหอนโจเองมันน้องก็ตาอื่นนะจีจีมั่วเหล่าเทียนอ๋อแต่ชิมาเขาน้องมาเราจะเราลูกจีน่ามากู้เลยอย่างนี้กู้เลยเจแต่ชิโนเตียวชอบโอเวอร์เลยนะแต่ชิมาถอยมาเลยเตียวนี่เราตาเจลิชิมันนานเลยเที่ยนอ่ะนะเดี๋ยวกูจีป้อเดี๋ยวเก่งจริงซื้อล้อเลยอย่างนี้จานเนี่ยเจแต่ชิมาย่อให้เตียก็ตัวนอกเกติเตียนะสักมีนอกนะเอ๊ะก็ตัวนอกเกติเตียอย่างนี้ตีท้ายตีหลอดจัวนะเป็นจะนานเราจะเป็นตัวนอกเลยนู่นทำเป็นยาตีวินัยจะเป็นตัวโตจีเราจะนอนท่านเออต้องขอตีมาชิมาชินนอนเลยอ่ะขอเตะเชิญนอนจีมจะไม่หย่อเตะเชิญนอนเทจ่อย้อนเตะเชิญนอนในหมู่ก็เกินเตอร์นะจีนี่ป้อขอเตี้ยวเตะนานแล้วมันหนุ่มม้วนม้วนอุ่นนอนจะเตะโคโรนาแล้วนอนเดือดว่าจะเนี่ยป่วยสวนนอนรอเทียนอนนะจีเราจะนอนเดือดจีหลอนนอนเดือดเจี๊ยรอเทียนะจีเต็มก็เกินเดาอย่าไปพิงตอนนี้คู่พิงเคลียไปให้เตี้ยมัวอู้นอนมัวเจียนอ่ะหนูมัวนอนหอมอยู่นอนตาอยู่อยู่มอหรืออู้หรือนอนนะเจียวไปชิ้นนอเลยตาชิมาเยอะเตี้ยไปตัวนอนเลยอย่าไปตัวจอบไปนอนนายนอนหกไก่หกเดย์นอนอย่าไปไก่นอนซื้อไปตัวนอนไก่นะไปตัวนอนไก่นะเจียนายเจียเซ็งเต็งซะนะที่ตัวไก่มอมอไอ้ก็ปอดที่ตัวไก่หนุนจงมอมอเลยก็ชิ้นนอนก็ตัวปอดเจียก็ตัวเต็มนายอยู่ๆชิวเฮาตีกันเจงก็ชิโนมอเลยปอเจทิสมอเซ็งเต็งก็ตัวเต็มจอยก็มันละตัวตัดถูกเจอนอกดิจิอย่าลิอย่าลิก็นอกใกล้ที่ซื้อย่อเฮาเต็มมอมอก็อีเป้านะเต็มนายใกล้มอมอละก็อีเป้านะมอมอละก็อีเป้านะก็มูไปจงไอ้ซะก็มอตัวนั้นอยู่ไปจงนะก็ตัวเต็มตัวมอมอป้อเลเลียเลยอย่าตัวเต็มตัวอย่ายั่วเท่าขออยู่ละเที่ยอย่าละอย่าเต็มตัวจะเจอนะเจก็ยังจีนอนเนี่ยก็ยังปัจเจเขาเกี่ยวกับตัวเต็มตัวจะจอดเที่ยจะรงก้องก็เที่ยนอนเที่ยเนี่ยจะเสียงเต็งเที่ยซื้อแต่ชิมาเป็นมองการนอนตัวเท่าเลยเจไปจีสุนอนเต็มตัวเลยไปจีรีนอนก็มันจีกันเองเลยเที่ยจะไปจีนอนเลยซื้อแต่ชิยาเตียนยังติดเที่ยรอจัวเที่ยท้ายเจจอยเงินนาจุ่มหมอนนอจีไปตัวยกสุดเดียวตัวอีหมอนนอหนึ่งก็ตัวตู้จะเรานอจีนักตะกี้จากตัวดัวจีโยมบุเชอร์เราเป็นนอหรือย่อโยมบุเชอร์เป็นนอนอเถื่อนเนี่ยเถื่อนชงจีก็ยิ้มมันต่อไปยิ่งเสียซื้อแต่ชีไปเฉินแต่เฉินนอไปชินนอเลยไปจดตัวปัจเจแต่เจมีนอจะเอานอซื้อจีว่านาที่นี่จะจงจะจะก็ยงเปี้ยวลูกคู่ลูกจ่าแล้วยังมั่วเลยนั่นนานอ่ะจะขอแต่เฉยมั่วขอใกล้เนี่ยจีนี่เตี้ยวแล้วนอขอใกล้จีเตี้ยวก็รู้ว่าต้องขอมานี่จีนแล้วโอเครู้ขอเนี่ยอันเดอร์ฮะเที่ยวจีนี่จอนตู้จีนี่เต๋อฮอลอนจ้างสาวนอซื้อนะนานอ่ะเพชรเปล่าจีไปจอดจุ่มใกล้น่ะจีไปปุ้ยอินดาอินดาปุ้ยนาซื้อขอใกล้ตอนตานอนเดาเลยอินดาปุ้ยนาอินดาปุ้ยใกล้ซื้อจีที่ตานอนเดาจีเล่นถึงมั่วจีเหรอแต่ยังเปี้ยวลูกจ่ากูยิ่งปล่อยเชียร์ละมั่วเต้นยัวแล้วให้เตี้ยมั่วจะมันอย่างเม่นน่ะจะนัวจะยัวไปจับล้านนอล่ะก็จอดจนเดือดเต้นจุกไก่เต้นเดือดแล้วเจน่าจีชนเนี่ยจนเดือด
就那去老天了，这些嘛叫那去搞落哎，别人都拿去搞去搞哎，叫拿去粘贴，好，得涂布点么得用paper spray 了，得面 spray 的呢，要老 spray 着好，拿就跑了呀，好中介呢，也估计么拿了天了，是得拿，小要给整死了呀，你铺了天去包天了，嗯，结果。你得多么注意哩，家那咯，你还得用表哩家，中介哩家，有屋哩家，他全部拿了呐，贴贴，别贴哩当表贴，别贴哩当实贴，那就别中介，别就中介那么难到头了，难到人家考也不难弄高数呐 ，OK， 这个视频太难得了，天哪，这么手里拿得考没按高数的视频呢，知道他做哩压力，啊，顾他们知道哩压力了是吗？เด็กเขาเหม็นเราเศร้าดีนอนเลยเอ๋ทอดสีหลงจีว่ากูจะต้องมาแทกไอ้โสดไปใช้เลยเจียหรือเนี่ยหรือเจ้าหรือชงคงต้องมาเล่นมือเลยโอเคเป็นมาในชิ้นที่โดนในคลิป